미세먼지 많은 날 기침가래가 늘고 숨이 답답해지는 건 폐가 예민해진 신호예요. 해법은 두 갈래입니다. 1. 자극을 덜 받게 만들기와 2. 염증 과민 반응을 가라앉히기. 오늘 당장 숨쉬기 편해지는 현실 루틴 7가지. 실내 공기부터 폐가 편한 쪽으로. 창문 환기. 미세먼지 나쁨이면 길게 환기하지 말고 짧게 3에서 5분만 맞바람, 가능하면 더 좋음. 공기청정기 있다면 침실부터. 잠자는 동안 기침가래가 더 악화되기 쉬워요. 침구 커튼. 먼지 마른 털기보다 젖은 걸레로 닦고 침구는 가능하면 건조기에 볕. 목기관지. 점막을 촉촉하게. 따뜻한 물을 자주. 한 번에 많이 말고 자주 조금씩이 더 효과적. 가래가 끈끈하면 미지근한 물. 따뜻한 샤워. 수증기 5에서 10분이 즉효가 많습니다. 코막힘. 후비로 코가 목 뒤로 넘어감 있으면 생리식염수. 코세척이 기침을 줄이는데 도움이 돼요. 기침의 상당수가 코에서 내려오는 분비물 때문. 기침을 더 키우는 것들 잠깐 끊기. 술, 매운 자극, 뜨거운 튀김류, 점막 자극, 역류 유발로 잔기침 늘 수 있어요. 카페인 과다도 목을 마르게 만들어 악화될 때가 있습니다. 기사에 나온 기능성 원료 핵심만 뽑으면 프로바이오틱스. 익모초 추출복 한물이 노리는 것. 요지는 장, 폐축, 장내 환경이 면역 균형에 영향을 주고 그게 기관지, 과민 반응과 염증에도 연결될 수 있다는 관점이에요. 기사 내용 기준으로는 12주 섭취에서 기침, 가래, 호흡 곤란 관련 설문지표에 SGRQ, CAT 등 개선이 언급됐죠. 미세먼지로 유발된 염증, 경로, 억제 같은 건 주로 동물세포 실험 근거에 해당합니다. 의미는 있지만 사람에서의 체감 효과는 개인차가 큽니다. 기대를 현실적으로 잡으면 이런 복합물은 즉시 기침을 뚝 끊는 약이라기보다 8에서 12주 단위로 점막 과민, 잔기침, 아침 가래 같은 불편감을 완화하는 쪽에 가깝습니다. 만약 본인이 역류성 속쓰림, 모기물감, 비염, 후비루, 천식 성향이 강하면 보충제만으로는 한계가 있고 그 원인 치료가 먼저예요. 복용을 고민한다면 꼭 지켜야 할 안전선. 기사에도 나온 포인트를 더 생활형으로 정리할게요. 임산 부수유부, 역류하는 피하기. 알레르기, 체질, 장 절제, 단장 증후군, 면역 억제 치료 중. 만성질환약 복용 중이면 시작 전 상담이 안전. 익모초는 사람에 따라 설사, 위 자극, 졸림, 광과민, 일부에서 출혈 관련 문제가 보고된 적이 있어요. 진정제, 수면제, 신경안정제 계열과 같이 먹으면 졸림이 과해지거나 숨이 더 답답해지는 느낌이 생길 수 있으니 특히 조심. 이럴 땐 보충제 말고 병원이 우선입니다. 미세먼지 탓인 줄 알았는데 사실 다른 원인이 숨어있는 경우가 흔해요. 숨이 찬 게 갑자기 심해짐, 가슴 통증, 쌕쌕거림, 피 섞인 가래, 고열, 누우면 악화되는 호흡곤란, 기침이 3주 이상 지속, 특히 밤에 깨거나 체중 감소 동반. 이건 관리 단계가 아니라 진단 단계입니다. 한 줄 결론. 미세먼지 날의 기침, 가래는 공기 자극을 줄이고 점막을 촉촉하게 하고 원인 비염, 역류, 천식을 잡는 것이 제일 세요. 기능성 원료는 그 위에 얻는 보조 엔진 정도로 보시면 정확합니다.